การปฏิบัติธรรมจึงบ่ยากดอก ภาวนาไป เฮ็ดการเฮ็ดงานแล่นอยู่มันก็ภาวนาได้ตั๊ว สาภาวนาซื่อๆ พุทโธ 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 แล่นอยู่ อาบน้ำอยู่ กินข้าวอยู่ ทำงานอยู่ บ่แม่นว่าสิมานั่งหลับตาอย่างเดียวดอก หลายๆ คนปฏิบัติธรรมคิดว่ามันยาก ที่จริงบ่ได้ยากเด้ ถ้าเฮาเข้าใจคำว่า สังเกตความรู้สึกของเจ้าของ ความรู้สึกที่พอใจกับบ่พอใจนั่นแหละ เขาละตัวเดียวนั่นแหละ ละความบ่พอใจตัวเดียว หรือละความพอใจตัวเดียวนั่นแหละ นะ ให้สังเกตความรู้สึกเจ้าของ ยังมีความรู้สึกว่าแคร์ผู้นั้น แคร์ผู้นี้ หรือซังผู้นั้น ซังผู้นี้ หรือมีความปรารถนาอันนั้นอันนี้ อยากได้นั่นอยากได้นี่อยู่นั่นน่ะ ที่จริงก็คือ ไผสิฮักเฮาก็ซ่าง ไผสิซังเฮาก็ซ่าง ไผสิบ่ฮัก ไผสิบ่ซังก็ซ่าง มันบ่มีความรู้สึกเข้าไปข้องเกี่ยวเลยเด้ ละความรู้สึกตัวเดียวด้วยความพอใจนั่นแหละ จบเบิดเลย บ่ต้องไปรู้อิหยังมากก็ได้ แต่ว่าก่อนที่สิละนี่ติ มันสิเฮ็ดจั่งใดเนาะ จึงให้ทุกคนจับลมหายใจ รู้จักลมหายใจเข้าออกนั่นแหละ โดยการป้องกันความคิดก็คือเอาคำบริกรรมพุทโธนั่นแหละมาเป็นคำคิดแทน สติกับคำบริกรรมแนบกัน สติก็คือความระลึกนึกถึง นึกถึงหยัง นึกถึงคำบริกรรม นึกถึงพุทโธนั่นแหละ เพราะว่าเฮาสิมานั่งจับลมหายใจเบิดมื้อก็บ่ได้ บ่มีผู้ใดเฮ็ดนั่งเบิดมื้อดอก เรื่องจับลมหายใจเบิดมื้อก็ดี มันก็มีหลายๆ อย่างปะปนกันไปนั่นแหละ แต่สิ่งสูงสุดในการที่ละกิเลสคือละความรู้สึกในความพอใจ ไผสิเคารพก็ซ่าง ไผสิบ่เคารพก็ซ่าง ไผสิย้องก็ตาม ไผสิด่าก็ตาม มันเฉยๆ สังเกตความรู้สึกตัวเดียวเลย แต่ว่าโดยความปลอดภัยจากอันตรายใดๆ ทั้งปวง คือเฮาต้องเป็นคนที่บ่มีความคิดในการที่สิทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เนี่ย ปลอดภัยแล้วเด้ นั่นก็ดี มันก็เป็นศีลของมันอยู่ในหั่นแหละ ก็ยังว่าไม่ทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ จิตใจของเฮาบ่ไปมุ่งร้ายกับผู้ใดแล้ว มันก็มีความสบายใจทันตั๊ว นั่นแหละ ศีลรักษาตัวเดียวนี่พอ บ่ไปเฮ็ดอิหยังกับไผ บ่คิดร้ายกับไผ บ่ว่าคน บ่ว่าสัตว์ บ่ว่าอิหยัง แล้วก็สบายทันตั๊ว ส่วนคนอื่นสิเคารพนับถือ บ่เคารพนับถือ สิยกย่องสรรเสริญ หรือนินทาว่าร้ายกล่าวตู่ ก็ซ่างมัน เฮาบ่ได้ไปใส่ใจ เฮาบ่ได้มีความรู้สึกนึกคิดอิหยังกับเขาแหละ แล้วแต่ไผสิว่า ง่ายๆ ถ้ามันบ่มีความอยากอิหยังจักอย่างแล้ว มันก็ง่ายทันตั๊ว ไผสิเฮ็ดจั่งใดก็เป็นเรื่องของไผ เป็นเรื่องของเขาผู้นั้น เขาสิเคารพนับถือและยกย่องเฮาก็เป็นเรื่องของเขา ไผสิด่าเฮา ไผสินินทากล่าวตู่ใส่ร้ายก็เรื่องของเขาอีก พี้ ความบริสุทธิ์มันอยู่หม่องใด อยู่ที่ใจเฮาว่าบ่ทำลายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งคนและสัตว์ เนี่ย มันอยู่หม่องนี้บ่แฮงแล้วอันตัวนี้ ไผสิว่าจั่งใดก็ซ่าง มันสู้ความจริงบ่ได้ สัจจะคือความจริง จริงหยัง จริงเฮาบ่เคยเบียดเบียนไผ บ่ได้คิดพร้อม เนี่ย แล้วก็บ่ไปเฮ็ดพร้อมแหม มันก็สำบายหั่นตั๊ว ไผสิเว้าแนวใดก็เป็นเรื่องของผู้นั้น ความรู้สึกของเขาเอง นั่นแหละอัตตาตัวตนของเขา เขาย่อมแสดงความจริงที่มันรากลึกในตัวเขาเอง ถือว่าเขาเคารพนับถือ เขายก เขาย่อง เขาสรรเสริญ จั่งซี้ ก็เป็นอัตตาตัวตนของเขา เป็นความรู้สึกของเขาที่มันเป็นแบบนั้น เป็นความรู้สึกเขาเด้ เฮาบ่ได้เป็นไปตามความรู้สึกเขาดอก เขาสิย่องความนั้นความนี้จั่งใดก็ซ่าง มันเสยอยู่ มันบ่ได้เข้ามาในว่าพอใจหรือบ่พอใจ มันบ่ได้เข้ามาเลยเด้ มันสำบายอยู่ ไผสิด่านินทากล่าวตู่ใส่ร้าย แล่นโห่ไปฟ้องผู้นั้นผู้นี้มาทำลายเฮา ทำลายบ่ได้ ศีลรักษาแล้ว หรือถ้าว่าพระก็ว่าพระวินัยนั่นแหละเป็นเครื่องรักษานักบวช ฉะนั้นนักบวชก็ต้องรักษาพระวินัย ถ้าอันนี้มันบริสุทธิ์ดีแล้ว บ่มีอีหยังด่างพร้อยแล้ว พี้ มันบ่ด่างมาตั้งแต่ใจของเฮาพี้ อีหยังสิเฮ็ดอีหยังเฮาได้ เทวดาอินทร์พรหม พวกสัตว์ร้ายหรืออีหยังก็แล้วแต่ เฮ็ดหยังบ่ได้ดอก เพราะมันบริสุทธิ์ทางในนี่แล้วนะ มันเป็นไปจั่งซั้นของมันอยู่แล้ว ส่วนคนสิด่า ส่วนคนสินั้น มันก็เป็นเรื่องอัตตาตัวตนของเขา อัตตาตัวตนของแต่ละคนสิมันแสดงออกมาจากความรู้สึกลึกๆ ในความพอใจกับความบ่พอใจ ในความพอใจนี่ ถ้าเขาพอใจ เขาเคารพ เขานับถือ เขาปลาบปลื้มของเขานี่ เขาสิยกเหตุผลต่างๆ ออกมาเว้า อุ้ย เพิ่นดี เพิ่นเก่ง เพิ่นแบบนั้น เพิ่นแบบนี้ เพิ่นเป็นอันนั้น เพิ่นเป็นอันนี้ แล้วก็ดึงผู้อื่นเข้ามาให้เห็นด้วยกับตนเอง นั่นแหละเอิ้นว่าอัตตาตัวตนของคนผู้นั้น ความรู้สึกของคนผู้นั้น นั่นแหละภพชาติของคนผู้นั้นพร้อม ผู้ใดยังมีความรู้สึกในลักษณะนั้นก็คือไปเกิด ถ้าเกิดในทางดี อันนี้เอิ้นว่าติดดี ก็ไปเกิดดีนั่นน่ะ เทวดาอินทร์พรหมเป็นธรรมดา ถ้าในทางบ่ดีเด้ เวลาเขาบ่พอใจ เขานินทากล่าวตู่ใส่ร้าย อยากให้เฮาตาย ในความรู้สึกของเขา เขาสิแสดงออกมาทางกายและวาจาของเขา ก็สิแนวบ่เคยเว้า แนวบ่เคยว่าจั่งซี้ เขาก็สิคิดค้นหาขึ้นมาเด้ คิดค้นหาขึ้นมาเพื่อสิกล่าวตู่ เพื่อสิใส่ร้าย เพื่อสิทำลายนั่นเอง คิดเรื่องนั้นเรื่องนี้ แนวบ่เคยมีเคยเป็น เขาก็สิหาวิธีขึ้นมา ได้ยินผู้ใดเว้าน้อยๆ เขาก็สิเฮ็ดให้มันเป็นหลายๆ อันนั้นเขาแสดงความรู้สึกที่เป็นตัวตนแท้ๆ ของเขา ผู้ใดใจขาดตายในอารมณ์ค้างในความรู้สึกกับอารมณ์นั้นก็ไปเกิดตามนั่นแหละ ตามความรู้สึกที่ว่าบ่พอใจ เคียดแค้น โกรธ บ่พอใจ ถึงสิบ่เคยมีเรื่องกันก็ซ่างเด้คน เห็นรูปมันซื่อๆ ก็สูนเด้ บ่ธรรมดาเด้ อัตตาตัวตนแต่ละคนนั่นน่ะ ความรู้สึกนั่นแหละอัตตาตัวตนแท้ๆ เลย มันอยู่ข้างใน มันเหลียวบ่เห็นดอก นั่นล่ะเอิ้นว่าใจก็แม่น นี่คือภาษาแท้ๆ มัน ภาษาธรรม เห็นแต่รูปซื่อๆ นี่ เห็นแต่รูปในโทรศัพท์ก็ซ่าง สูนก็เลยก็มีเด้ ฮักเลยก็มี นั่นแหละความเป็นตัวตน ว่าเขารู้บ่เท่าทันความคิดปรุงแต่ง เขารู้บ่เท่าทันความปรารถนาหรืออารมณ์ความรู้สึกของเขา ฉะนั้นพวกเฮามาจดจ่อเบิ่งอารมณ์ เบิ่งความรู้สึกในความพอใจและบ่พอใจ มีอยู่เท่านี้ อย่าไปอิหยังมาก เบิ่งสังเกตความรู้สึกเจ้าของนั่นแหละ มันไปฮักผู้นั้น มันก็ไปทุกข์กับผู้นั้นแหละ มันไปซังผู้นั้น มันก็ไปทุกข์กับผู้นั้นคือเก่าเด้ นั่นแหละอัตตาตัวตนแท้ๆ นั่นน่ะ ผู้ใดอารมณ์ค้างตายในขณะนั้นก็เป็นไปตามความรู้สึกนั้นๆ เป็นเอง บ่มีหยังมากหน้าชีวิตคน หากินส่ำตาย หากินเท่าตาย ห่วงผู้ใดคักๆ ก็ซ่าง ก็ห่วงเท่าตายนั่นแหละ ซังคักๆ ก็ซังเท่าตายนั่นแหละ ฮักคักๆ ก็ฮักเท่าตายนั่นแหละ สิมีแม่งหยังเนาะ คิดยากอิหยัง ผู้นั้นมีนั่น ผู้นี้มีนี่ อย่าไปสะอื้นสะออนเถาะ ก็มีไปตายนั่นแหละ บ่ได้มีไปเป็นไปอย่างอื่นดอก ลงง่ายๆ อย่าไปลงยาก ไผสิเฮ็ดผิดหรือเฮ็ดถูก โดยการได้ยินได้ฟังมา โดยการได้ฮู้ได้เห็น แต่การกระทำมาก็ซ่าง ไผเฮ็ดผิดหรือเฮ็ดถูก มันก็เป็นความผิดของเขา เป็นความถูกของเขา แต่ว่าถ้าเฮาเข้าไปตัดสินความผิดความถูกได้ปึ๊บ อัตตาตัวตนเกิดขึ้นมาทันทีเลย ความรู้สึกนั่นแหละ อัตตาตัวตนสิบ่พอใจ สิตำหนิ เนี่ย สิตำหนิ เนี่ย ลึกๆ ปากมันบ่เว้าก็ซ่าง แต่ว่าความรู้สึกมันเว้าของมันเอง อารมณ์ค้างในหั่น ฉะนั้นวิธีการข่ม อย่าให้มันทะลักไหลออกมา อย่าให้มันล้นออกมาจากใจตัวนั้น มันล้นออกมาทางปาก มันล้นออกมาทางกิริยาอาการของท่าทางของร่างกายเด้ ถ้าบ่พอใจกึ้งตามั่ง เหลือบตามั่ง เฮ็ดตาสิเงี่ยงใส่มั่งก็แล้วแต่ แสดงท่าทางฟึดๆ ฟัดๆ มั่ง นั่นคือแสดงความบ่พอใจออกมา ถ้าพอใจก็คือกัน ก็แสดงท่ายิ้มๆ หยิมหยุมหยิมไป นั่นแหละ มันก็แสดงออกมานั่นแหละ ภาษาใจ อัตตาตัวตนแท้ๆ ของคน ถ้าผู้ใดตายในขณะที่มีอารมณ์ความรู้สึกอันนั้น ก็คือไปตามนั่นแหละ ความโกรธ อารมณ์โกรธ ผู้ใดก็มี ผู้ใดก็ฮู้จักว่าบ่พอใจ สูนขึ้นบักแฮง นั่นแหละความรู้สึกอันนั้นแหละ เอิ้นเป็นตัวภพ ภพมันเป็นจั่งซั้น เกิดดับ เกิดดับ แต่ละเวลา แต่ละชั่วโมง แต่ละนาที แต่ละวินาทีเนี่ย เกิดดับ เกิดดับอยู่จั่งซั้น ความรู้สึกนั่นแหละ เป็นตัวภพ รู้สึกบ่พอใจนั่นน่ะ เป็นนิรยคติภพไปแล้ว เป็นอบายภพยภูมิไปแล้ว ไปเกิดตามนั้น ความรู้สึกพอใจ ถ้ามันเป็นทางบุญ มันบ่ไปทำลายเบียดเบียนผู้ใดเสียชีวิตหรือทรัพย์สิน อย่างเช่นการให้ทาน การมาสวดมนต์ การหยัง ก็ไปเกิดคือกัน เกิดในสวรรค์น่ะ ถ้าผู้ใดจับจุดอนุโลม มีความพอใจยินดีเฉพาะอาการปีติ มีความสุขปลื้มดี ก็ไปเกิดพรหมโลกเท่านั้น จั่งว่ามันบ่ได้ยากดอก ถ้าเฮาเข้าใจหลักการและวิธีของมันแล้ว เฮาก็สังเกตความรู้สึกเจ้าของนั่นแหละ ถ้ายังมีความรู้สึกพอใจและบ่พอใจ ถ้าพอใจมันก็ต้องมีความพอใจในอันหนึ่งคือกัน พอใจกับบ่พอใจเป็นของตีคู่กัน ฉะนั้นให้ใช้สติระลึกเร็วๆ เวลาอารมณ์มันสิเกิด เวลาเห็นนั่น ได้ยินเรื่องนั้น ตา หู จมูก ลิ้น กาย ใจ รูป เสียง กลิ่น รส สัมผัส ให้เบิ่งอารมณ์เจ้าของเด้ อารมณ์ ธรรมารมณ์ ธรรมารมณ์ทั้งหก ก็เกิดจากตา หู จมูก ลิ้น กาย ใจ แล้วเอิ้นว่าธรรมารมณ์ทั้งหก อารมณ์หก อันเก่านั่นแหละ เดี๋ยวเพิ่นน่ะ เฮามารวมอันเดียวโลด สังเกตความรู้สึกของเจ้าของ ถ้ายังมีความพอใจจังซี่ ก็แสดงว่ากูยังเกิดอยู่เด้นี่โลด บ่พอใจกูก็เกิดอยู่เด้นี่โลด ฉะนั้นจึงหาที่อยู่ ควบคุมความคิดเอาไว้ คือพุทโธ พุทโธเอาไว้ แล้วก็ควบคุมความรู้สึกทางกายเอาไว้ ก็คือจุดอุณาโลม ให้ทุกคนทรงฌานนั่นเอง ทรงฌาน เมื่อทรงฌานแล้ว ตัวนี้สิเป็นตัวรู้ รู้หยัง รู้สึกโตนั่นแหละ ว่ามันกำลังสูนผู้นั้น เครียดผู้นั้น ฮักผู้นั้น มันออกแล้ว ความรู้สึกอันนิ่มนวลอยู่ระหว่างกลางหน้าผาก มันออกไปแล้ว ออกไปฮักผู้นั้น ออกไปเกลียดผู้นี้แล้ว นะ ขาดออกไป ฉะนั้นพยายามทำสติให้เกิดขึ้นเร็วๆ สติกับรู้อันเดียวกัน สติกับปัญญาอันเดียวกันนี่แหละ สติสิเป็นตัวระลึกตรวจสอบ ตรวจสอบว่ามึงสิไปฮักเขาแบบนั้นแบบนี้ ก็มันสิปรุงแต่ง เอ้า ดึงขึ้นมาถ่าแม่ ผิดทางแล้ว ก็ว่าไป และส่วนคำว่าสมาธิเป็นของสุดท้าย ก็คือเป็นผู้มีสติรู้อยู่ในความสงบอันเป็นอุเบกขา นี่สมาธิเป็นตัวสุดท้ายเด้ สัมมาทิฏฐิไปลงที่สุดก็คือสัมมาสมาธิ เบิดเรียงอยู่ในหั้นแล้ว สัมมาสมาธินี่เป็นผู้มีสติรู้อยู่ในความสงบอันเป็นอุเบกขาเด้ สงบมันก็ต้องบ่คิดปรุงแต่งเรื่องนั้นติ อุเบกขาก็ต้องบ่มีอารมณ์ความรู้สึกในความพึงพอใจหรือว่าในความเกลียดติ สังเกตอยู่หม่องนี้หนึ่ง บ่ได้ยาก ถ้ามีความพึงพอใจอันเป็นอารมณ์อันใดอันหนึ่งเกิดขึ้นจากตา หู จมูก ลิ้น กาย ความบ่พอใจก็สิเกิดขึ้นมานำกัน เพียงแต่ว่าการกระทบมันต่างกัน การกระทบ เฮาเห็นบุคคลที่เฮาพอใจ ก็เกิดความรู้สึกว่าพอใจ เกิดความรู้สึกว่า ผู้นี้รูปร่างลักษณะหน้าตาท่าทางยิ้มแย้มแจ่มใสดีเนาะ แต่บุคคลที่รูปร่างหน้าตาลักษณะท่าทางที่เจ้าของบ่พอใจ ที่จริงเขาบ่ดีบ่งามของเขาเด้ เขาก็อยู่แต่เขาเด้ รูปร่างลักษณะหน้าตาของเขาก็เป็นของเขา กิริยาท่าทางก็เป็นของเขา เจ้าของได้เป็นผู้ไปปรุงขึ้น เจ้าของได้เป็นผู้ไปคิด เบิ่งรูปร่างลักษณะท่าทางดีเนาะนะ ถ้าผู้มันบ่พอใจเด้ บ่ดีเนาะโลด เจ้าของได้เป็นผู้ไปว่าเอาเอง เขาบ่ได้ว่าเด้ นั่น เป็นจั่งซั้น กระทบนอกๆ โดยเขาอยู่ซื่อๆ เฮาก็ไปว่าให้เขา บัดนี้กระทบโดยการเว้ากันเด้ ถกกันเถียงกันเลย หรือเขาเว้ามา เขาเย้าย่องเด้จั่งซี้ ก็มีความรู้สึกจั่งใดอีกแน่ พอใจบ่ เนี่ย ความบ่พอใจก็อยู่นำกัน แต่เขามาด่าเด้ บ่พอใจ มันก็อยู่นำกันนั่นแหละ เนี่ย จั่งว่าละความรู้สึก ความรู้สึกที่พอใจและบ่พอใจสองอย่างนั่นแหละ ละตัวเดียวนั่นแหละ ละราคะ แต่ละราคะคือความยินดีพอใจเด้ ราคะ ความยินดีพอใจทางตาเป็นจั่งใด ในรูปร่างลักษณะหน้าตาท่าทางของบุคคลผู้นี้ นี่ดี ดี ดี เขาว่า แต่บ่พอใจทางตาก็คือกันนั่นแหละ เฮ้ย บ่เป็นตาเบิ่งดอกนะ มันสิเป็นจั่งซั้น ทางหูก็คือกัน เสียง บ่ว่าสิเป็นเสียงเพลงหรือเสียงเขาเว้ากันเรื่องราวต่างๆ เนี่ย ถูกแล้ว ถูกแล้ว บ่ นั่น มันไปจั่งซั้น เนี่ย อัตตาตัวตน ความรู้สึกเจ้าของนั่นแหละ ตา หู จมูก ลิ้น กาย คิดเอา ไล่ใส่กันเอาเองตั๊ว กายมันเป็นจั่งใด รู้สึกน่ะ รู้สึก ถ้าได้ผ้าห่มผืนหนึ่ง โอ้ย หยาบแท้ โอ้ย บ่มัก นี่มันไปจั่งซั้น แต่จั่งซี้แหละ ดีแล้ว ดีแล้ว เนี่ย พอใจเบิดเด้ มันไปจั่งซั้นแหละ ว่าดีแล้ว นี่คือทางกาย เพราะซั้นสิว่ากระทบรู้สึกแค่เพียงกาย แต่ว่าใจไม่หวั่นไหว นั่นแหละ เอิ้นว่าสติตั้งมั่นในความสงบอันเป็นอุเบกขา มันบ่มีความรู้สึกฮักผู้ใดซังผู้ใดดอก มันอยู่ของมันจั่งซั้น มันรู้น่ะ มันก็เลยแค่รู้แค่เห็นนั่นแหละ คำว่าแค่เห็น แค่ได้ยิน แค่ได้กลิ่น แค่ได้เสียง แต่เฮาสิเปรียบเทียบ ก็คือเฮาขี่รถไปตามถนนหนทาง เฮาก็เห็นอยู่สายไฟฟ้า เสาไฟฟ้า กกไม้นั่นกกไม้นี่ เฮาบ่คิดนำมันนี่แหละ ตามสายไฟฟ้า เฮาบ่คิดว่ามันงาม หรือว่ามันขี้ร้ายเด้ เห็นอยู่ นั่นแหละ วางจิตได้ขนาดนั้นแหละ เอิ้นว่าวางนะ จึงว่าจิตตั้งมั่นในความสงบ จิตตั้งมั่นในความสงบ อันเป็นอุเบกขา เอาความรู้สึกเด้อมาเป็นเครื่องวัด ความรู้สึกของเจ้าของเอง ของไผของมัน ความรู้สึกไผรู้สึกมันอยู่แล้ว การปฏิบัติธรรมจึงบ่ยากดอก ภาวนาไป เฮ็ดการเฮ็ดงานแล่นอยู่มันก็ภาวนาได้ตั๊ว สาภาวนาซื่อๆ พุทโธ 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 แล่นอยู่ อาบน้ำอยู่ กินข้าวอยู่ ทำงานอยู่ บ่แม่นว่าสิมานั่งหลับตาอย่างเดียวดอก เฮามาสรุปการสำรวมจิตต่างหากล่ะ ถ้าเฮาสำรวมจิต เฮาระวังมันอยู่เรื่อยๆ เรื่อยๆ เฮาข่มมันไว้อยู่เรื่อยๆ เรื่อยๆ โดยการภาวนาพุทโธไว้ บริกรรมพุทโธไว้ มันก็บ่ชินในการคิด ตะกี้มันชินในการคิดเด้ ไผก็ตาม ว่าแต่เห็นนั่นได้ยินนี่ คิดเรื่องนั้นเรื่องนี้ ในความผิดในความถูก ในความพอใจและบ่พอใจโลด นั่น เป็นจั่งซั้น บัดนี้เฮาเอาพุทโธมาคิดแทน เอาสติกับพุทโธระลึก ให้มันแนบอยู่ในกันตลอด พุทโธ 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 ไปเรื่อยๆ เรื่อยๆ ของมัน มันเห็นนั่นเห็นนี่ มันก็ค่อยวางออกจากการคิด คิดในเรื่องราวที่เห็นนั่นแหละ คิดในบุคคลที่เห็น ในสัตว์ที่เห็นนั่นแหละ หูได้ยินเรื่องนั้นนี่คือซ่างนี่ มันก็ค่อยวางออก วางออกนะ มันก็เริ่มตั้งมั่น เริ่มบ่หวั่นไหว แต่กี้มันก็หวั่นไหวเป็นธรรมดา อันนี้เฮาเพิ่มเอาจุดอุณาโลมในระหว่างกลางหน้าผากมาเป็นตัวรู้ เป็นตัวทำความรู้สึกโต บัดนี้สติแนบกับคำบริกรรมสัพพัญญะ คือการรู้สึกโตนี่ นิ่มๆ นวลๆ อยู่ระหว่างกลางหน้าผากอันนี้ แล้วเอิ้นว่าสัพพัญญะนี่ รู้สึกโตวาบๆ อยู่นี่ นั่นแหละ เป็นตัวกลาง เป็นอารมณ์ความรู้สึกที่เป็นอุเบกขา อันนี้คืออุเบกขาเวทนาเด้ มันยังมีเวทนาอยู่ แต่ว่าเป็นเวทนาทางกาย ก็เพื่อสิเชื่อมต่อในเวทนาทางใจนั่นเอง สิเชื่อมต่อเข้ากัน จนว่าคลายความรู้สึก บ่มีเวทนาทางใจพุ้นล่ะ เวทนาทางใจกับความรู้สึกนั่นแหละ พอใจกับบ่พอใจสองอย่างนั่นแหละ ฉะนั้นทุกคนฝึกเอา ผู้ใดมานี่ก็มาฝึกให้จับจุดอุณาโลมล่ะ บ่มีอิหยังมาก นี่เป็นหลักใหญ่ของเฮาที่เฮานั่นกันอยู่แล้ว ถ้าผู้ใดอยู่ในอุณาโลมได้มากเข้า มากเข้า มากเข้า มันก็เข้าไปสู่อารมณ์อันเป็นอุเบกขาโดยอารมณ์ดอกบัดนี้ แล้วมันสิละอารมณ์ดอกนา นะ พอละ สาธุ